chapter 27. Ὡς δὲ ἐκριθῇ τοῦ ἀποπλεῖν ἡμᾶς εἰς τὴν Ἰταλίαν παρεδιδοῦν τόν τε Παῦλον καὶ τίνες ἑτεροὺς δεσμώτας ἑκατονταρχῇ ὀνόματι Ἰουλιῷ σπείρεις Σεβάστης. Ἐπιβάντες δὲ πλοίῳ Ἀδραμυτήνῳ μελλόντες πλεῖν τοὺς κατὰ τὴν Ἀσίαν τόπους, ἀνηχθήμεν ὄντος σὺν ἡμῖν Ἀριστάρχου Μακεδόνος Θεσσαλονικέως. Τῇ τε ἑτερᾷ κατηχθήμεν εἰς Σιδῶνα, φιλανθρωπός τε ὁ Ἰούλιος τῷ Παυλῷ κρισάμενος ἐπετρέψεν πρὸς τοὺς φίλους πορειθέντα ἐπιμελείας τύχειν. Κἀκέθεν ἀναχθέντες ὑπεπλησάμεν τὴν Κύπρον διὰ τὸ τοὺς ἀνέμους εἶναι ἐνάντιους. Τό τε πελάγος τὸ κατὰ τὴν Κιλικίαν καὶ Παμφυλίαν διεπλησάντες κατῆλθόμεν εἰς Μύρα τῆς Λυκίας. Κἀκεῖ ἡρῶν ὁ ἑκατοντάρχος πλοίων Ἀλεξανδρίνων πλέων εἰς τὴν Ἰταλίαν ἐνεβίβασεν ἡμᾶς εἰς αὐτῷ. Ἐν ἱκαναῖς δὲ ἡμέραις βραδυπλοοῦντες καὶ μόλις γινόμενοι κατὰ τὴν Κνίδον μὴ προσεόντος ἡμᾶς τοῦ ἀνέμου, ὑπεπλησάμεν τὴν Κρήτην κατὰ Σαλμονῆν. Μόλις τε παραλεγόμενοι αὐτὴν ἦλθόμεν εἰς τόπον τίνα καλούμενον Καλοὺς Λιμένας, ὃ ἔγγυς εἶν πόλις Λασαία. Ἱκάνου δὲ χρόνου διαγινόμενου καὶ ὄντος ἤδη ἐπισφάλους τοῦ πλόους διὰ τὸ καὶ τὴν νηστείαν ἤδη παραληλουθῆναι παρεἶναι ὁ Παῦλος, λέγων αὐτοῖς· ἄνδρες, θεωρῶ ὅτι μετ᾽ οὑβρεῶς καὶ πόλεις ζημίας οὐ μόνον τοῦ φορτίου καὶ τοῦ πλοίου, ἀλλὰ καὶ τῶν ψυχῶν ἡμῶν μελεῖν εἴσεσθαι τῶν πλῦν. Ὁ δὲ ἑκατονταρχὴς τῷ κυβερνητῇ καὶ τῷ ναυκληρῷ ἐπιθέτω μᾶλλον ἢ τοῖς ὑπὸ τοῦ Παύλου λεγόμενοις. Ἀνειθετοῦ δὲ τοῦ λίμενος ὑπαρχόντος πρὸς παρακαιμασίαν οἱ πλείους ἐθέντου βουλεῖν ἀναχθῆναι κἀκέθεν ἐπὸς δύναντο καταντησάντες εἰς Φοινίκα παρακαιμάσαι λιμένα τῆς Κρήτης, βλέποντα κατὰ λίβα καὶ κατὰ κόρον. Ὑποπνευσάντος δὲ νότου δοξάντες τῆς προθέσεως κεκρατηκέναι ἀράντες Ἀσσόν παρελεγόντο τὴν Κρήτην. Μετ᾽ οὗ πόλου δὲ ἐβάλλειν κατ᾽ αὐτοῖς ἄνεμος τυφωνικὸς ὁ καλούμενος Εὐροκλειδών. Συναρπασθέντος δὲ τοῦ πλοίου καὶ μὴ δυνομένου ἀντοφθαλμεῖν τῷ ἀνέμῳ ἐπιδόντες ἐφερόμεθα. Νήσιον δέ τι ὑποδραμόντες καλούμενον Κλαυδεῖν μόλις ἰσκουσάμεν περικρατεῖς γενέσθαι ταῖς σκάφεις, ἣν ἀράντες βοηθειαῖς ἐκροῦντο ὑποζυνοῦντες τὸ πλοῖον, φοβούμενοί τε μὴ εἰς τὴν Συρτὴν ἐκπεσῶσιν, καλασάντες τὸ σκύβος οὐτὸς ἐφέροντο. Σφόδρως δὲ κημαζομένων ἡμῶν τῇ ἑξῆς ἐκβολὴν ἐποιοῦντο, καὶ τῇ τρίτῃ αὐτοκήρεις τὴν σκυβὴν τοῦ πλοίου ἠρρίψαμεν. Μήτε δὲ ἥλιου μήτε ἀστρῶν ἐπιφαίνοντων ἐπὶ πλειόνος ἡμέρας, κειμόνος τε οὐκ ὀλίγου ἐπικειμένου λοίπων περιηρετᾷ παρὰ ἔλπις τοῦ σωζέσθαι ἡμᾶς. Πολλαῖς δὲ ἀσιτίαις ὑπαρκουσαῖς τὸτε σταθεὶς ὁ Παῦλος ἐν μέσῳ αὐτῶν εἶπεν· Ἰδὲ μὲν, ὦ ἄνδρες πειθαρχησάντας μοι, μὴ ἀναγεσθαὶ ἀπὸ τῆς Κρήτης κερδέσαι τε τὴν ὑβρὶν ταύτὴν καὶ τὴν ζημίαν, καὶ τὰ νῦν παραινῶ ὑμᾶς· εὐθυμὴν ἀποβολῇ γὰρ ψύχης οὐδεμία ἔσται ἐξ ὑμῶν πλὴν τοῦ πλοίου. Παρεστῇ γάρ μοι ταύτῃ τῇ νύκτι ἄγγελος τοῦ Θεοῦ, οὗ εἰμι ὁ καὶ λατρεύω, λέγων· Μὴ φοβοῦ, Παῦλε, Καισαρὶ σε δὲ παραστῆναι, καὶ ἰδοὺ κεκαρίστει σοι ὁ Θεὸς πάντας τοὺς πλεόντας μετὰ σοῦ. Διὰ εὐθυμῆτε, ἄνδρες, πιστεύω γὰρ τῷ Θεῷ ὅτι οὐτώς ἔσται καθ᾽ ὃν τρόπον λελαλεῖταί μοι. Εἰς νῆσον δέ τινα δὲ ἡμᾶς ἐκπέσειν. Ὡς δὲ τεσσαρεσκαιδεκατὴ νὺξ ἐγένετο διαφειρομένων ἡμῶν ἐν τῷ Ἀδρίᾳ, κατὰ μέσον τῆς νύκτος ὑπενοοῦν οἱ ναῦται προσάγειν τινα αὐτοῖς χώραν. Καὶ βολισάντες ἥραν ὀργίας 20, βράχου δὲ διαστησάντες καὶ πάλιν βολισάντες ἥραν ὀργίας 15. Φοβούμενοί τε μήπως εἰς τραχεῖς τόπους ἐκπεσῶμεν, ἐκ πρύμνης ῥιψάντες ἀγχύρας τεσσάρας εὐκόντα ἡμέραν γενέσθαι. Τῶν δὲ ναυτῶν ζητουντῶν φύγειν ἐκ τοῦ πλοίου καὶ καλασαντῶν τὴν σκαφὴν εἰς τὴν θαλάσσαν, πρόφασι ὡς ἐκ πρόρας μελλοντὸν ἀγχύρας ἐκτείνειν. Εἶπεν ὁ Παῦλος τῷ ἑκατονταρχῇ καὶ τοῖς στρατιώταις· Ἐάν μὴ οὗτοι μείνωσιν ἐν τῷ πλοίῳ, ὑμεῖς σωθῆναι οὐ δύνασθε. Τότε οἱ στρατιῶται ἀπεκόψαν τὰ σχοινία τῆς σκαφῆς καὶ ἐάσαν αὐτὴν ἐκπεσεῖν. Ἀκρὶ δὲ οὐ ἐμέλεν ἡμέρα, γινέσθαι παρεκαλεῖ ὁ Παῦλος ἁπάντας μεταλαβεῖν τροφῆς, λέγων· Τεσσαρεσκαιδεκατὴν σήμερον ἡμέραν προσδοκόντες ἀσίτοι διατελεῖτε μηδὲν προσλαβόμενοι. Διὰ παρακαλῶ ὑμᾶς προσλαβεῖν τροφῆς, τοῦτο γὰρ πρὸς τῆς ὑμετέρας σωτηρίας ὑπαρκεῖ, οὐδένος γὰρ ὑμῶν θρὶξ ἐκ τῆς κεφαλῆς πεσέται. Εἰπὼν δὲ ταῦτα καὶ λαβὼν ἄρτον εὐχαριστήσιν τῷ Θεῷ ἐνώπιον παντῶν, καὶ κλάσας ἔρξατο ἐσθιεῖν. Εὐθύμοιοι δὲ γινόμενοι πάντες καὶ αὐτοὶ προσελαβόντα τροφῆς. Ἦμεν δὲ ἐν τῷ πλοίῳ αἱ πᾶσαι ψύχαι 276. Κορεσθέντες δὲ τῆς τροφῆς ἐκουφιζὼν τὸ πλοῖον ἐκβαλλόμενοι τὸν σίτον εἰς τὴν θαλάσσαν. Ὅτε δὲ ἡμέρα ἐγένετο τὴν γῆν οὐκ ἐπιγινώσκον, κόλπον δέ τινα κατανοοῦν εἶκόντα αἰγιάλων εἰς ὃν ἐβουλιουσάντο ἦ δυνατὸν ἐξώσαι τὸ πλοῖον. Καὶ τὰς ἀγχύρας περιελόντες ἐιῶν εἰς τὴν θαλάσσαν, ἅμα ἀνέντες τὰς ζυκτηρίας τῶν πεδαλίων καὶ ἐπαράντες τὸν ἀρτημόνα τῇ πνεούσῃ κατ᾽ ἦκον εἰς τὸν αἰγιάλον. Περιπασάντες δὲ εἰς τόπον διθαλάσσον ἐποκείλαν τὴν ναῦν καὶ ܗ μὲν πρόωρα ἠρεσᾶσα ἐμενὲν ἀσαλλիύτος, ἡ δὲ Πρύμνα ἐλύετο ὑπὸ τῆς βίας τῶν κουμετῶν. Τῶν δὲ στρατιωτῶν βουλὴ ἐγένετο ἵνα τοὺς δεσμώτας ἀποκτεννῶσιν, μή τις ἐκολυμβήσας διαφύγῃ. Ὁ δὲ Ἑκατοντάρχος βουλόμενος διασώσαι τὸν Παῦλον ἐκολούσην αὐτοὺς τοῦ βουλήματος ἐκελύσιν τε τοὺς δυναμένους κολυμβᾶν ἀπορρίψαντας πρώτους ἐπὶ τὴν γῆν ἐξιέναι. Καὶ τοὺς λοίπους, οὓς μὲν ἐπὶ σανισὶν, οὖς δὲ ἐπὶ τινῶν τῶν ἀπὸ τοῦ πλοίου, καὶ οὐτὸς ἐγένετο πάντας διασωθῆναι ἐπὶ τὴν γῆν.